日曜礼拝を始めます。少子ヨハネの黙示録5章の11から12節です。また私は見た。そしてミザと生き物と長老たちの周りに多くの御使いたちの声を聞いた。その数は万の数万倍、千の数千倍であった。彼らは大声で言った。ほふられた子羊は力と富と知恵と勢いと誉れと栄光と賛美を受けるにふさわしい方です。共に賛美をしましょう。新漢日詩賛唱歌67番です。天にいます私たちの父よ、皆があなたになりますように、御国がありますように、御心が天で行われるように、地でも行われますように。私たちの御事のための手をお与えください。私たちの手をお許しください。私たちに負い目がある人たちを許しました。私たちを不幸に合わせないで、悪からお救いください。国と力と栄はご自身にあなたのものだからです。アーメン。私たちを代表してイ・ヒョンホンさんにお祈りしていただきます。 그러나 내가 너를 위하여 내 믿음이 떨어지지 않기를 기도하였노니 너는 돌이킨 후에 내 형제를 붙게 하라. しかし私はあなたのために信仰がなくならないように祈った。だからあなたは立ち直ったら兄弟たちに力つけてやりなさい。 살아계신 하나님, 生きておられる神様、 하나님 자유라는 증거로 예배를 드릴 수 있어 진정으로 감사와 찬양을 드립니다. 神様の子供である証拠として礼拝を捧げられることに誠の感謝と賛美をいたします。 세상 속에서 미션라이프 교회와 성도, 렘넌트들을 보호해 주시고 인도해 주심을 정말로 감사드립니다. 世の中でミッションライフ教会と生徒、レムナントたちを見守ってくださり、導いてくださったことを誠に感謝いたします。 이 예배와 찬양을 통하여 잘못 각인된 생각, 체질이 치유되고 この礼拝と賛美を通して間違って得意された考えと体質が癒され、
하나님의 큰 응답을 담을 수 있는 좋은 질그릇이 되기를 원합니다. 神様の大きな答えを受け止められるような器になっていますね。 예수 그리스도가 기도하실 때 땀이 땅에 떨어지는 핏방울 같이 되더라고 성경은 말씀하고 있습니다. イエス・キリストが祈った時に、汗が血の滴りのように地に落ちたと聖書に書かれております。 교회를 위해서, 성도들을 위해서, 렘넌트를 위해서, 전도와 선교를 위해서 인생과 마음을 담아 기도하고 教会のために、聖徒のために、レンナントのために、伝道と宣教のために人生と、心を込んでいるのに、 늘 영적 싸움에서 이기고 또 이기는 미션 나이트 교회가 되기를 원합니다. 常に霊的な戦いで打ち勝てるミッショナリー教会にさせてください。 구원받을 영혼, 전도 사역을 할 수 있는 참 제자, 교회의 식주인이 될 수 있는 산업인을 이 교회에 보내주시고 救われる魂、伝道の使役ができる誠の天使、全業界の家主になれる産業人をこの教会に送ってください。 일본에서 대표적이고 바르게 응답을 받는 교회가 되게 하옵소서. 日本で対応的でありながら正しく答えられる教会にさせてください。 말씀 증거하시는 주의 종에게 오래도 해주시고 날마다 새 힘을 주시옵소서. 御言葉を語られる主のしもべに父の力を増し加えてくださり、毎日のように新しい力を注いでください。 주 예수 그리스도 이름으로 기도드립니다. 主イエス・キリストの皆によってお祈りいたします。 今日の聖書の箇所はルカの福音書22章47節から62節です。佐々木圭一牧師お願いします。ルカの福音書22章47節から。イエスがまだ話をしておられるうちに、見よ、群衆がやってきた。12人の一人でユダという者が先頭に立っていた。ユダはイエスに口づけしようとして近づいた。しかしイエスは彼に言われた。ユダ、あなたは口づけで人の子を裏切るのか。イエスの周りにいた者たちは事の成り行きを見て、主を剣で切りつけましょうかと言った。そしてそのうちの一人が大祭司のしもべに切りかかり、右の耳を切り落とした。するとイエスは、やめなさい、そこまでにしなさいと言われた。そして耳に触って彼を癒された。それからイエスは押しかけてきた祭司長たち、宮の守衛長たち、長老たちに言われた。まるで強盗にでも向かうように剣や棒を持って出てきたのですか。私が毎日宮で一緒にいる間、あなた方は私に手をかけませんでした。しかし今はあなた方の時、暗闇の力です。彼らはイエスを捕らえ引いていき、大祭司の家に連れて入った。ペテロは遠く離れてついていった。人々が中庭の真ん中に火を焚いて座り込んでいたので、ペテロも中に混じって腰を下ろした。すると、ある召使いの女が明かりの近くに座っているペテロを目にし、じっと見つめていった。この人もイエスと一緒にいました。しかしペテロはそれを否定して、いや、私はその人を知らないと言った。しばらくして他の男が彼を見て言った。あなたも彼らの仲間だ。しかしペテロは、いや違うと言った。
それから1時間ほど経つと、また別の男が強く主張した。確かにこの人も彼と一緒だったガリラヤ人だから。しかしペテロは、あなたの言っていることはわからないと言った。するとすぐ彼がまだ話しているうちに鶏が鳴いた。主は振り向いてペテロを見つめられた。ペテロは、今日鶏が鳴く前にあなたは3度私を知らないと言いますと言われた主の言葉を思い出した。そして外に出て行って激しく泣いた。賛美しましょう。新賛美賛唱歌216番です。イエス様は激しい祈りを持って誘惑に打ち勝ち立ち上がられました。 예수님은 격렬한 기도를 하시고 유혹을 이겨내시고 일어나셨습니다. そして十字架へと進んでいかれます。 그리고 십자가에로 나아가셨습니다. 祈りが終わると同時に群衆がやってきました。 이 놀이가 끝난과 동시에 무리가 이렇게 들어왔습니다. その群衆の先頭にいたのは12弟子の一人であったユダでした。 그 무리의 선두에 서 있던 것은 12제자 중 한 사람이었던 유다였습니다. 今ユダにはサタンが入り暗闇の勢力の手下として働いています。 지금
지금 유다에게는 사단이 들어가 흑암의 세력 손 아래에서 움직이고 있었습니다. ユダはイエス様に口づけをしました。 유다는 예수님께 입을 맞췄습니다. あちらの文化では挨拶の時に口づけをします。 저쪽 문화에서는 인사할 때 입을 맞추기도 합니다. いつもしていることですけれども、しかし、これは普通の挨拶のように見せかけて、実はイエス様を裏切る行いでした。 그러나 이것은 보통의 인사와 같이 보이면서 사실은 예수님을 배신하는 행위였습니다. 当時は写真とかテレビとかインターネットとかありませんので、いくらイエス様が有名でも、このイエス様の顔を知っている人はあまりいませんでした。 당시는 사진이나 TV나 인터넷 같은 것이 없었기 때문에 아무리 그 예수님이 유명하다 하더라도 얼굴을 알 수 있는 사람은 그다지 없었습니다. 暗い夜はよく見えませんからなおさら分かりません。 어두운 밤에서는 더더욱 보이지 않기 때문에 누군지 잘 모릅니다. それでユダは私が口づけする人がイエスだからその人を捕まえろと前もって打ち合わせをしていました。 그렇게 유다는 내가 입을 맞춘 사람이 예수이기에 그 사람을 잡으라고 이미 신호를 정하고 있었습니다. 口づけしようとして近づいてきたユダにイエス様はおっしゃいました。 입을 맞추려고 다가오는 유다에게 예수님이 말씀하였습니다. ユダ、あなたは口づけで人の子を裏切るのか。 유다야, 내가 입 맞춤으로 인자를 파느냐? 口づけとは本来私たちが親愛の情を示すための最高の表現です。 입 맞춤이라는 것은 본래 우리들의 사랑의 정을 표하는 최고의 표현입니다. しかしユダはその素晴らしい口づけを使ってキリストを裏切りました。 하지만 유다는 그 좋은 입 맞춤을 이용해서 그리스도를 배신하였습니다. 良いものさえも悪いことのために使う悪魔の方法です。 좋은 것마저도 나쁜 것을 위해 사용하는 마귀의 방법입니다. 一方、弟子たちは事の成り行きを見て、主よ、剣で切りつけましょうかと言いました。 한편 제자들은 이 일이 되어가는 과정을 보면서 주여 우리가 칼로 치리까라고 말하고 있습니다. そのように言ったなら主の答えを待たなければいけないんですけれども、 이런 말을 같이 이렇게 말했을 때는 그 주의 답변을 기다리지 않으면 안 됩니다만 弟子の一人が早まって大祭司のしもべに切りかかり、右の耳を切り落としてしまいました。 제자 중 한 사람이 재빨리 제사장의 조이에 달려들어서 오른쪽 귀를 잘라 떨어뜨리고 말았습니다. この弟子はヨハネの福音書によるとペテロだと書かれています。 이 제자는 요한복음에 의하면 베드로라고 쓰여 있습니다. ペテロはどうもよく考えないでいきなり行動するところがあります。 베드로는 도무지 잘 생각하지 않고 갑자기 행동하는 곳이 있습니다. すぐに口を開くのでずれたことやふさわしくないことを言ったりして、イエス様から怒られたりもします。 생각하지 않고 바로 입을 열기 때문에 어긋난 것이나 어울리지 않는 것을 말하거나 합니다. でもそれは悪いことばかりではなくて、 하지만 그것은 나쁜 것만이 아니라 網を下ろせと言われればすぐ網を下ろし、 그물을 내리라 하면은 그 그물을 내리고 ついと来いと言われれば全てを捨ててすぐに従うペテロをイエス様は喜んでおられたと思います。 따라오라 하면은 모든 것을 버리고 바로 따르는 베드로를 예수님은 기뻐하고 계셨다라고 생각합니다. マタイの福音書16章16節でイエス様が弟子たちにあなたは私を誰だと言いますかと尋ねられた時にも、 마태복음 16장 16절에서 예수님이 제자들에게 너희는 나를 누구냐라고 물었을 때에도 弟子たちの中でペテロが真っ先にあなたは生ける神の子キリストですと答えました。 그 가운데 베드로가 가장 앞장서서 주는 그리스도시여 살아계신 하나님의 아들이시라고 답변했습니다. そのような瞬発力のあるペテロですが、今回の場面では御心とは違うことをしてしまいました。 그러한 순발력 있는 베드로입니다만 이번 장면에서는 본심과 다른 것을 해버리고 말았습니다. 光の子なのに剣を抜いて切りつけるという暗闇の方法を使ってしまいました。 빛의 자녀임에도 불구하고 검을 꺼내서 베어낸다라는 흑암의 방법을 사용하고 말았습니다. もちろんクリスチャンであっても非常時には正当防衛のために武器を使うということはあり得ることなんですけれども、 물론 아무리 크리스찬이라 하더라도 정당 방위를 위해서는 이렇게 무기를 사용하거나
그런 일들도 있을 수 있습니다만 この場面は剣で戦わなければならない場面ではありませんでした。 하지만 이 장면에서는 검으로 싸우지 않으면 안 되는 장면이 아니었습니다. イエス様が祈りを持って誘惑に勝利され、これから御言葉が成就して十字架に向かっていく時だったからです。 예수님께서 기도를 가지시고 유혹에 승리하시고 이제부터 말씀이 성취되어 십자가로 향하는 중요한 때였기 때문입니다. イエス様はやめなさい、それまでにしなさいとおっしゃって、そして切り落とされたしもべの耳を触って癒されました。 예수님께서는 이것까지 참으라고 말씀하시고 그리고 잘려져서 떨어져 있는 종의 귀를 만져서 치유하셨습니다. 敵をも愛する光の方法です。 적도 사랑하는 빛의 방법입니다. そして人々が剣や棒を持って大勢で押しかけてきたのを見ておっしゃいました。 그리고 사람들이 검이나 몽치를 가지고 여럿이서 들이닥친 것을 보고 이렇게 말씀하셨습니다. まるで強盗にでも向かうように剣や棒を持って出てきたのですが、私が毎日宮で一緒にいる間、あなた方は私に手をかけませんでした。しかし今はあなた方の時、暗闇の力です。 너희가 강도를 잡는 것과 같이 검과 몽치를 가지고 나에게 왔느냐? 내가 날마다 너희와 함께 성전에 있을 때에도 내게 손을 대지 아니하였도다. 그러나 지금 너희 때에 어둠의 권세로다. そんなに武装してやってこなくても、今あなた方は簡単に私を捕まえることができる。 그러한 무장을 하지 않아도 지금 너희들은 나를 잡을 수가 있다. なぜなら今はあなた方の時だから。 왜냐하면 지금은 너희들의 때이기 때문에. 今までは神殿でしょっちゅう顔を合わせていて、いくらでも逮捕できる時があったのにできなかった。 지금까지 성전에서 늘 서로 얼굴을 마주보면서 얼마든지 체포할 수 있는 시간이 있었는데 안 되었습니다. それはその時はまだあなた方の時がなかったから。 그것은 그때는 너희들의 때가 아니었기 때문입니다. しかし今はあなた方の時、暗闇の力が現れる時なんだということです。 하지만 지금 너희들의 때, 즉 흑암의 권세가 나타난 때라는 것입니다. イエス様はこの時、暗闇の力が働くことを許されました。 예수님께서는 흑암의 권세가 역사하는 것을 허락하였습니다. そもそもイエス様は一瞬にして暗闇を滅ぼすことができる方です。 애당초 예수님께서는 한순간에 흑암을 멸절하는 것이 가능하신 분이십니다. しかしそうされませんでした。 하지만 그렇게 하지 않으셨습니다. マタイの福音書26章を読むと、この時イエス様は12軍団よりも多くの御使いを今すぐ自分の配下に置くこともできるけれども、御言葉が成就するためにそうはしないとおっしゃっています。 마태복음 26장을 읽게 되면은 이때 예수님은 12군단보다도 많은 천사를 지금 바로 자신의 예하로 두는 것이 가능하지만 말씀의 성취를 하기 위해서는 그와 같이 하지 않으셨다고 말씀하고 계십니다. 私たちの救いのためにイエス様が十字架にかからないといけないので、神様は一時的に暗闇が働くのをお許しになりました。 우리들의 구원을 위해서 예수님께서는 십자가에 걸린다는 일이 성취되지 않으면 안 되기 때문에 하나님은 일시적으로 흑암의 역사를 허락하게 되었습니다. 歴史の一番初め、アダムとエバが堕落してしまう時にも、神様はサタンがアダムとエバを誘惑することを許されました。 역사의 가장 처음, 그러니까 아담과 하와가 타락했을 때에도 하나님께서는 사단이 아담과 하와를 유혹하는 것을 허락하였습니다. そこから始まる歴史を通して、もっと良い神様の働きが起こるためです。 그것으로부터 시작되는 역사를 통해서 더 많은 하나님의 역사가 일어나기 위함입니다. 今もすぐにでもサタンと悪人を滅ぼしてしまえばよいと思うんですけれども、神様はそうされません。 지금 이 순간에도 당장이라도 사단과 악한 사람들을 멸망시켜버려도 좋겠다라고 생각합니다만 하나님은 그리 하시지 않으십니다. で、神様は歴史の最後まで見て、最も良いことを定めて、サタンが一時的に働くことも許しておられます。 하나님은 역사의 마지막까지를 보고 가장 좋은 것을 정하시고 사단이 일시적으로 역사하는 것을 허락하고 계십니다. その最も良いことというのは、私たちが神様が私たち一人一人を通して一つ一つ暗闇を打ち砕いて、一人でも多くの魂が救われていくことです。 그 가장 좋은 것이라는 것은 하나님이 우리들 한 사람 한 사람을 통해서 하나하나 흑암을 쳐부수고 한 사람이라도 많은 영혼이 구원되어 가는 것입니다.
それを通して多くの良い技が現れ、 그것을 통해서 많은 일들이 일어나고 神様の栄光が表され、 하나님의 영광이 나타나고 私たちも栄光あるものとなります。 우리들도 영광중에 있는 자가 됩니다. ですから今日の箇所では暗闇の力が現れているのですが、 그렇기 때문에 오늘 본문에서는 흑암의 권세가 나타나고 있습니다만 これも神様の深い計画の中で起こっていることである。 이것도 하나님의 깊은 계획 중에 일어나는 것이고 そのようなことまで考えると、これもまた光の方法です。 이런 것도 또 빛의 방법입니다. 결국 今日の御言葉の中では、 오늘의 말씀 가운데서는 今はあなた方の時、暗闇の力ですという言葉に注目してください。 지금은 너희들의 때 흑암의 권세로다라는 말씀에 주목하시기 바랍니다. 注目するといっても、このあなた方の時、暗闇の力という部分ではなくて、今はというところです。 너희들의 때 흑암의 권세라는 부분이 아니라 지금은이라는 이곳을 의미합니다. 一時的に暗闇の力が現れることがあっても、もっと大きな神様の光の働きがあります。 일시적으로 흑암의 권세가 나타난다 할지라도 더 큰 하나님의 빛의 역사가 있습니다. 生活の中で世の中の暗闇に遭遇する時も、 생활 가운데 이렇게 일상 중에 이렇게 세상 가운데서 흑암과 조우할 때에도 今はまたここは暗闇の時だな、暗闇の場所だな、しかし神様がこれも変えられる、そういうふうに思ってください。 지금은 또 여기는 흑암의 때구나. 하지만 하나님이 이것도 바꿔주신다. 그렇게 생각하시면 하시기 바랍니다. 暗闇が多ければ多いほど、それをひっくり返す神様の大きな働きが起こります。 흑암이 많으면 많을수록 그것을 뒤엎는 하나님의 큰 역사가 일어납니다. さて、54節からあとはペテロがイエス様のことを否定してしまう話です。 그런데 54절로부터 그 뒤로는 베드로가 예수님을 부정해버리고 마는 이야기입니다. 夜の暗闇の中で 어둠 흑암 가운데 ペテロは霊的な暗闇にとらわれてしまいました。 영적인 흑암 가운데 잡혀버리고 말았습니다. 베드로가. ペテロはイエス様を知らないと言ってしまった人として有名になってしまったんですが、 베드로는 예수님 모른다는 것으로 말한 것으로 유명한 사람입니다만 ペテロが特に悪かったわけではなく、 근데 베드로가 특별히 나빴던 것이 아니라 他の人は最初から逃げてしまったわけです。 그 이유는 다른 사람들은 처음부터 도망치고 말았기 때문입니다. むしろペテロは危険を冒して大祭司の家にまで入り込んでいきました。 되려 베드로는 위험을 각오하고 대제사장 집까지 들어갔습니다. 勇気があるといえば勇気があるのですが、 용기가 있다라고 말하면 용기가 있는 것입니다. しかし何とも中途半端で彼の態度からは恐れが見え隠れします。 하지만 참으로 어중간한 그의 태도에서는 두려움이란 것이 보입니다. 例えば54節、 예를 들면 54절 ペテロは遠く離れてついていったと記されています。 베드로는 멀리 떨어져서 따라왔다라고 기재되어 있습니다. 何があってもイエス様を守ろうというのではなくて、 무슨 일이 있다 하더라도 예수님을 지킨다라는 것이 아니라 怖がりながら様子を見に行きました。 두려워하면서 그 상황을 봐갔습니다. そんな感じですから、サタンに隙を与えてしまい、3回もイエスを知らないと言ってしまいました。 그런 느낌의 그였기 때문에 사단에게 틈을 주고 말아서 3번이나 예수님을 모른다라고 말하고 말았습니다. こんなことになるなら、最初からついていかなかった方が賢かったかもしれません。 그런 것이 된다라면 처음부터 따라하지 않는 쪽이 현명했을지도 모르겠습니다. 33節で、あなたとご一緒なら老であろうと死であろうと覚悟はできておりますと言ってしまったので、 33절에 보면은 주여 내가 주와 함께 오게도 죽는 가운데도 가기를 각오하겠나이라고 말했기 때문에 もう引くに引けなくなって危ないところまで入っていったようです。 물러설래야 물러설 수 없게 되어서 위험한 곳까지 들어간 것 같습니다. ペテロはイエス様に対する思いはありましたが、行動はいろいろと浅はかなだったと思います。 베드로는 예수님에 대한 깊은 생각이 있었습니다만 행동은 여러모로 봤을 때 어리석었다라고 생각합니다.
ペテロが3度目にイエス様を否定した直後に鶏が鳴き、その瞬間イエス様は振り向いてペテロを見つめられました。 베드로가 세 번째 예수님을 부정한 그 직후에 닭이 울어서 그 순간 예수님께서는 돌아보시면서 베드로를 바라보았습니다. ほら言った通りになった、よくも裏切ったなということではなくて、 봐라, 내가 말한 그대로 됐다. 잘도 배신했구나. 막 그러한 뜻이 아니라 私が前もって言っておいた言葉を、あの言葉を思い出しなさいという意味でイエス様はペテロを見つめられました。 내가 말한 그 말을 생각해 보거라 라는 의미로 예수님께서는 베드로를 바라보셨습니다. その言葉とは先ほどイ・ヒョモンさんが祈りの中でも引用された31節、32節です。 이현범 집사님께서 대표 기도할 때 이렇게 말씀하신 본문입니다만 31절과 32절입니다. このペテロの失敗も神の前に許されたことであり、 이 베드로의 실패도 하나님 앞에서는 허락되어진 것이고 イエス様ご自身がペテロの信仰がなくならないように祈られました。 예수님 그 자신이 베드로의 믿음이 없어지지 않도록 기도하였습니다. そして立ち直った際には兄弟たちを力づけるようにと命じられました。 그리고 다시 일어나 돌이킨 후에 내 형제를 굳게 하라고 명령하였습니다. それを思い出しなさいということです。 그것을 생각해내라는 것입니다. ペテロはイエス様に見つめられて大泣きするんですけれども、 베드로는 예수님을 바라보면서 크게 울었습니다만 ただ泣くだけでは意味がありません。 단지 우는 것만으로는 의미가 없습니다. 悔い改めて立ち上がって、それを土台にして兄弟姉妹を励ましてこそ意味があります。 회개하고 일어나서 그것을 토대로 형제 자매에 격려했을 때야말로 의미가 있는 것입니다. 第2コリント7章9節10節でもこのように言われています。 고린도후서 7장 9절에서 10절로는 이렇게 쓰여 있습니다. 第2コリント7章9節10節 고린도후서 7장 9절에서 10절입니다. あなた方が悲しんだからではなく、悲しむで悔い改めたからです。あなた方は神の御心に沿って悲しんだので、私たちから何の害も受けなかったのです。神の御心に沿った悲しみは後悔のない救いに至る悔い改めを生じさせますが、世の悲しみは死をもたらします。 내가 지금 기뻐함은 너희로 근심하게 할 까닭이 아니요 도리어 너희가 근심함으로 회개함에 이르는 까닭이라. 너희가 하나님의 뜻대로 근심하게 된 것은 너희에게서 아무 해도 받지 않게 하려 합니다. 하나님의 뜻대로 하는 근심은 후회하는 것이 없는 구원에 이르게 하는 회개를 이루는 것이요 세상 근심은 사망을 이루는 것입니다. ユダもイエス様を売ったことを後悔して悲しみましたが、それは死をもたらす世の悲しみでした。 유다도 예수님을 판 것을 후회하고 슬퍼했습니다만 그것은 죽음을 준 세상의 슬픔이었습니다. これもまた暗闇の方法です。 이것은 또 흑암의 방법입니다. しかしペテロの涙は神の御心に沿った悲しみであり、ペテロは立ち直ってその経験を持って兄弟たちを励ましました。 하지만 베드로의 눈물은 하나님의 뜻에 따른 슬픔이었고 베드로는 다시 일어나서 그 경험을 가지고 형제들을 격려하였습니다. ただ悲しむのではなくて、悔い改めてキリストの方に向かったというところが違います。 단지 슬퍼하는 것이 아니라 회개하고 다시 일어나서 이렇게 말씀하신 그대로 행한 것이 다릅니다. そのようにしてペテロが立ち直って大きく用いられた、そのことこそ神様がサタンが弟子たちをふるいにかけることを許された理由です。 이러한 것들이야말로 하나님이 사단이 제자를 가려내는 것을 허락한 이유입니다. この後ペテロは教会の一番最初のリーダーとなっていく人なんですけれども、 이후 베드로는 교회의 가장 첫 리더가 되어갑니다만 神様が失敗したことのない人ではなく、大失敗をしたペテロをリーダーとされた理由を考えてみる必要があります。 하나님 실패를 한 적이 없는 사람이 아니라 큰 실패를 한 베드로를 리더로 삼으시는 데 이유를 한번 생각해 볼 필요가 있습니다. 思えばモーセも失敗をした人でした。 좀 생각해 보면 모세도 실패를 한 사람이었습니다. また神様は愚かな人を用いられると聖書に書かれています。 또 하나님께서는 어리석은 사람을 쓰였습니다. 第一コリント1章の27節28節 고린도전서 1장 27절 28절
しかし神は知恵あるものを恥じらせるためにこの世の愚かなものを選び、強いものを恥じらせるためにこの世の弱いものを選ばれました。あるものをないものとするためにこの世の取るに足りないものや見下されているもの、すなわち無に等しいものを神は選ばれたのです。 그러나 하나님께서 세상에 미련한 것들을 택하사 지혜 있는 자들을 부끄럽게 하려 하시고 그리고 세상에 약한 것들을 택하사 강한 것들을 부끄럽게 하려 하시며 하나님께서 세상에 처하는 것과 멸시받는 것들과 없는 것들을 택하사 있는 것들을 폐하려 하시나니 そのように愚か者や失敗した人を用いられるのも光の方法です。 그와 같이 어리석은 자나 실패한 사람을 쓰시는 것도 빛의 방법입니다. まとめです。 정리하겠습니다. 今日の話はイエス様がおっしゃったようにあなた方の時暗闇の力と言われているそういうこの暗闇が働く話でした。 오늘의 이야기는 예수님이 말씀하신 것처럼 너희들의 때, 즉 흑암의 권세가 나타나는 그런 이야기입니다. ユダは口づけでイエス様を裏切り、ペテロは御心とは違う方法で戦い、またその後には一転してイエス様を知らないと言ってしまいました。 유다는 입맞춤을 하면서 예수님을 배신하고 베드로는 본디의 마음과는 다른 방법으로 싸우고 또 그 후에는 태도를 완전히 바꿔서 예수님을 모른다라고 말하고 말았습니다. 暗闇の力が覆っています。 흑암의 권세가 들어가 있습니다. しかしイエス様はそのような中でも捕まえに来た人の耳を癒して敵を愛する光の方法を示されました。 하지만 예수님은 잡으러 온 사람들의 귀를 치유하시고 적을 사랑하는 빛의 방법을 보이셨습니다. 闇の中にも光が照らされています。 흑암 가운데 빛이 비춰지는 것입니다. そしてイエス様はイエス様はあなた方の時暗闇の力と言っているんですけれども、でもそれは今はということであって一時的なことです。 또 흑암의 권세는 나타나 있습니다만 그것은 지금은 일하는 것이고 일시적인 것입니다. その一時的な暗闇が許されたのはもっと大きな神様の働きが起こるためでした。 그러한 일시적인 흑암을 허락한 것은 더 큰 역사가 일어나기 위해 필요한 것이었습니다. 今回のイエス様が捉えられるという出来事を通して私たちを救うイエス様の十字架が成就しました。 이번 일로 인해서 우리들을 구원한 예수님의 십자가가 성취되고 ペテロは誘惑に負けて失敗してしまったんですけれども、この経験を生かして素晴らしいリーダーとなりました。 베드로는 유혹에 이기지 못하고 한 번 실패했습니다만 이 경험을 살려서 엄청난 리더가 되었습니다. ですから負けているようで実は勝利です。 그렇기 때문에 지고 있는 것 같이 보이지만 사실은 승리입니다. これが神様の方法です。 이것이 하나님의 방법입니다. 暗闇にいくら力があるように思えてもそれは一時的なものであってそれを超えるもっと大きな神様の働きが起こります。 흑암의 권세가 있는 것처럼 보입니다만 그것은 어디까지나 일시적인 것이고 더 큰 하나님의 역사가 일어납니다. 負けているように見えても失敗者のように思えても私たちは勝利者です。 지고 있는 것처럼 보이지만 실패자같이 생각되어져도 우리들은 승리자입니다. そういうわけで 그렇기 때문에 どんな時にも落ち着いて確信を持って 어떤 때라도 안정되게 확신을 가지고 揺れることなく光の方法で勝利する皆さんでありますように。 흔들림 없는 빛의 방법으로 승리하시는 여러분들이시길 바랍니다. お祈りします。 기도하겠습니다. 神様、 하나님, 暗闇に決して負けることのないキリストに信頼します。 결코 흑암에 지는 일이 없는 그리스도를 신뢰합니다. 世の中に汚い暗闇の方法が蔓延しています。 세상 가운데는 지저분한 흑암의 방법이 만연하고 있습니다. しかし私たちはそれに惑わされることなく影響されることもなく 하지만 우리들은 그것에 헷갈리지 않고 영향받지 않고 神のしもべとしてあなたの御心に従っていけるようにしてください。 하나님의 종으로서 당신의 마음에 따라갈 수 있도록 하여 주시옵소서. 正しい方法を選び取るようにしてください。 바른 방법을 취할 수 있도록 하여 주시옵소서. 失望することなく大きな神様の御業を体験するものとしてください。 실망하지 않고 하나님의 큰 역사를 체험할 수 있게 해주옵소서.
イエス・キリストの皆で祈ります。 예수 그리스도 이름으로 기도드렸습니다. アーメン。 賛美と献金の時を持ちたいと思います。新刊に参照歌620番です。
様、あなたがいつも私たちを支えてくださっていることを感謝いたします。私たちの経済を守り、また福音の経済を作り上げていき、世を生かすようにしてくださいますように。この後それぞれの場所に、帰っていきますけれども、私たちを光を照らすものとして用いてくださいますように。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の満たしとその働きがここに集う神の子たち一人一人の上に今週も限りなく豊かにありますように。アーメン。